అందరికీ నమస్కారం అండి. నేను మీ కాల భైరవ. ఎంపీ సంతోష్ కుమార్ గారు స్టార్ట్ చేసిన గ్రీన్ ఇండియా ఇనిషియేటివ్. దిస్ ఈస్ అన్ ఇనిషియేటివ్ విచ్ ఇస్ ఇన్ మై ఒపీనియన్ ఇట్స్ ద నీడ్ ఆఫ్ ది అవర్ అండి. బికాస్ ట్రీస్ ఎన్ని ప్లాంట్ చేస్తే, ఎన్ని చెట్లు ఉంటే, ఎంత గ్రీనరీ ఉంటే అంత ద ప్లానెట్ విల్ బీ హ్యాపీ, ద నేచర్ విల్ బీ హ్యాపీ, అండ్ ఇన్ టర్న్ ఆల్ ఆఫ్ us ద పీపుల్ విల్ బీ హ్యాపీ. సో ఈ ఇనిషియేటివ్ మాకు పాస్ చేసిన రెజినా గారికి వెరీ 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 బిగ్ థ్యాంక్ యూ అండి. బికాస్ ఐ గాట్ దిస్ ఆపర్చునిటీ టు స్పీక్ ఫ్యూ వర్డ్స్ ఆన్ దిస్ ఇనిషియేటివ్. అండ్ ఇదంతా మీకు కూడా అవేర్నెస్ పెంచి అందరికీ ఇంకొకరికి పాస్ చేసే ఆపర్చునిటీ ఇచ్చారు. అండ్ నేను సింహాతో పాటు ఇప్పుడే మీ ఇద్దరం కలిసి 2 మొక్కలు నాటామండి. అండ్ ఇట్స్ సచ్ అ గ్రేట్ ఫీలింగ్. చాలా ఆనందంగా ఉంది. అండ్ మీ అందరూ కూడా ఇనిషియేటివ్ తీసుకుని మీ చుట్టుపక్కల ఉన్న ప్లేసెస్లో, మీ పరిసరాల్లో మీరు కుదిరితే మీకు వీలైన చెట్లు నాటండి. అండ్ గ్రీన్ ఇండియా ఇనిషియేటివ్ని మీరు కూడా ముందుకు తీసుకెళ్ళండి. ఈ గ్రీన్ ఇండియా మూవ్మెంట్లో భాగంగా నేను ఐడ్ లైక్ టు ఫర్దర్ నామినేట్ దిస్ మూవ్మెంట్ టు సందీప్ రాజ్, డైరెక్టర్, అండ్ ఆల్సో అశ్విన్ గంగరాజు. మీ ఇద్దరిని నేను నామినేట్ చేస్తున్నాను. సో ప్లీజ్ టేక్ దిస్ ఇనిషియేటివ్ ఫార్వర్డ్ అండ్ ఫర్దర్ నామినేట్ మోర్ ఫ్రెండ్స్ అండ్ పీపుల్ వి నో. హలో అండి, నేను శ్రీ సింహ, యాక్టర్. Firstly, I'd like to thank Regina garu for challenging me for this tree plantation challenge, and I'd like to thank Santosh Kumar garu MP for initiating the whole Green India movement, because I feel this is very very important, and everyone should know how important improving and planting trees are. So I'd like to thank Santosh garu for doing this again, and further I'd like to nominate Pranith Bhammandapalli, director, to do this challenge. And tanu okkade kaadu, challenge mimmalni evaru challenge cheyapona, go ahead, take this as a challenge and plant a tree.